بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދައަށް ޢަރަބި ބަހުގަ މި ކިޔަނީ އައްޞިޔާމު ނުވަތަ އައްޞައުމު. އޭގެ މާނަޔަކީ އަލްއިމްސާކު ނުވަތަ ކަމަކުން ދުރުހެލިވެގެން ހުރުން. އާދެ، ރޯދައަށް ރޯދައޭ މި ކިޔަނީ ރޯދަވެރިޔާ ފަޖުރުއްޞާދިޤުގެ އަލިކަން ފާޅުވީންސުރެން ފެށިގެން އިރު އޮއްސިއްޖައުމާ ދެމެދު ރޯދަ ގެއްލޭ އެންމެހާ ކަންތައްތަކުން އޭނާ ދުރުހެލިވެގެން ހުންނަ ކަމަށްޓަކާ. އާދެ، ރޯދާގެ ދެ ރުކުނެއް ހިމެނޭ. ރޯދާގެ ފުރަތަމަ ރުކުނަކީ ފަޖުރު ލުމުގެ ކުރިން ރޯދައަށް ނިޔަތްގަތުން. ދެވަނަ ރުކުނަކީ ރޯދަ ގެއްލޭ އެންމެހާ ކަންތައްތަކުން ރޯދަ ވީއްލާ ގަޑި ޖެހުމަށް ދާންދެން ދުރުހެލިވެގެން ހުރުން.